హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత యథాతథం లెవెల్ 2 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्रीराधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमो विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో భగవద్గీత యథాతథము లెవెల్ 2 ఈరోజు మనము చూడబోతూ ఉన్నట్టుంది 9వ అధ్యాయము. అందులో నిన్న కొన్ని శ్లోకాలను చూసినటువంటిది. సో మరికొన్ని శ్లోకాలను ఈరోజు ఈ క్లాసులో ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ అధ్యాయము మనకి రాజవిద్య రాజగుహ్య యోగంగా పరమగుహ్య జ్ఞానము అని చెప్పబడేటువంటి ఇది రహస్యమైనటువంటిది, అతి రహస్యము, అత్యంత రహస్యము. సో మనము మొదటి అధ్యాయాలలో 6 అధ్యాయాల వరకు కూడా ముఖ్యంగా మొదటి అధ్యాయాలలో చూసినటువంటి అంశాలు అవి ఆత్మ, తర్వాత పరమాత్మల సంబంధము రహస్యమైనది గాను, తదుపరి 7, 8 అధ్యాయాలలో మరింత రహస్యమైనటువంటిది గాను. సో ఈరోజు చూస్తూ ఉన్నటువంటి 9వ అధ్యాయము పరమగుహ్య జ్ఞానంగా ఉన్నటువంటిది, దీనిని చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము కొన్ని శ్లోకాలను చూసినటువంటిది. సో భగవంతుడు చెప్తూ ఉంటాడు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే అని చెప్పబడినటువంటి అంశం. సో అంటే, ఓ కుంతి కుమారుడా, నా శక్తుల్లో ఒకటైనటువంటి ఈ ప్రకృతి ద్వారానే ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటి మరి పనిచేస్తూ అన్ని రకాలైనటువంటి చర అచర, కదిలేవి కదలలేనటువంటి జీవులన్నిటినీ కూడా ఉత్పత్తి చేస్తుంది. దాని పాలనలోనే ఈ జగత్తంతా కూడా మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తారు, మూర్ఖులు నన్ను పరిహసిస్తారు అంటూ, నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల జీవులకు మహేశ్వరుడును అయినటువంటి నా యొక్క
వ్యక్తిత్వము యొక్క దివ్యత్వాన్ని వారు తెలుసుకొనలేరు అంటూ శిశుపాలుడు వంటి వారు ఆ భగవంతుణ్ణి తెలుసుకోలేనటువంటి పరిస్థితుల గురించి చూస్తాము. సో అలాగే ఇంకా చెప్తారు, భౌతిక మాయాశక్తి భ్రమకు లోనైనటువంటి ఈ జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుని ఆ అయోమయ స్థితిలో వారి యొక్క సంక్షేమం కోసము వారి యొక్క ఆశలన్నీ కూడా వ్యర్థమవుతూ ఉన్నాయి. వారు ఫలాసక్తితో చేసేటువంటి కర్మలన్నీ కూడా నిష్ఫలమే అయ్యి వారి యొక్క జ్ఞానము అయోమయమైనటువంటి స్థితిలో పడుతుంది అంటూ ఆసుర భావాలు కలిగినటువంటి ఆ మూర్ఖులను గురించి చెప్తూ వచ్చినటువంటిది. ఇక మహాత్ములు ఆ భగవంతుడు హరే కృష్ణ ఆ భగవంతుణ్ణి ఆశ్రయించి ఉన్నటువంటి మహాత్ములైనటువంటి వారి గురించి కూడా ప్రస్తావిస్తూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాధిమవ్యయం. సో ఇక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు అర్జునుడితో చెప్తూ ఉన్నారు, మహాత్మానస్తు మాం పార్థ, ఓ పార్థ, ఓ పృతతనయుడా, నా యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించినటువంటి మహాత్ములు అంటే ఆ భగవంతుని మరి ఆశ్రయించినటువంటి వాళ్ళు. అందుకే ఇక్కడ చెప్తున్నారు, నా యొక్క దివ్యమైనటువంటి శక్తిని ఆశ్రయించినటువంటి మహాత్ములు మరి నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు అంటూ చెప్తున్నారు. అటువంటి వారు అనన్యమైనటువంటి చిత్తంతో కేవలము నాయందే మనసు లగ్నం చేసి వారు భక్తిలో నిమగ్నమవుతారు అంటూ చెప్తూ ఉన్నటువంటి విషయం. అంటే ఇక్కడ ముఖ్యంగా ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుని యొక్క భక్తియుత ఆ భగవంతునికి శరణజొచ్చి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారికి శరణజొచ్చినటువంటి ఆ భక్తులను గురించినటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే పూర్వపు అధ్యాయంలో చెప్పబడినట్లుగా దేవదేవుడైనటువంటి శ్రీకృష్ణునికి శరణజొచ్చినటువంటి వాళ్ళు శీఘ్రమే ఈ భౌతిక ప్రకృతి నియంత్రణ నుండి ముక్తులవుతారు అని చెప్పబడినటువంటిది. సో మరి ఇక ఈ అధ్యాయంలో మనకి అదే విషయాలను మరి మనిషి తన యొక్క ఆత్మను భగవంతునికి సమర్పించగానే భౌతిక ప్రకృతి యొక్క ఆధీనము నుండి మాయా బంధనాల నుండి అంటే బద్ధ జీవితము నుండి విముక్తుడై మరి ఆ భగవంతుని అంటే ఆధ్యాత్మికమైనటువంటి పరిస్థితులలోనికి చేరుకుంటాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే జీవుడు ఆ భగవంతుని యొక్క తటస్థ స్వరూపుడు. మరి ఆ తటస్థ స్వరూపుడు అనేటువంటి వాడు అటు ఆ బాహ్య అంటే ఆ మాయాశక్తిలోను కానీ ఆధ్యాత్మికమైనటువంటి శక్తిలో ఏదో ఒక దాంతో ఉండేటువంటి వాడు. సో ఎప్పుడైతే ఈ మాయా పిడికిళ్ళ నుండి అతడు బయటపడతాడో అతడు ముక్తుడవుతాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి అనన్య చిత్తంతో ఆ భగవంతుని యందే మనసును లగ్నం చేసి వారు ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి భావనలో నిమగ్నమవుతారు, నెలకొని ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ శ్రీకృష్ణ భగవానుడే ఆది పురుషుడని సర్వకారణ కారకుడు అనేటువంటి విషయం కూడా ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. మహాత్ములను గురించి చెప్పడమే కాకుండా ఆ శ్రీకృష్ణుడే ఆది పురుషుడు సర్వకారణ కారకుడు అనేటువంటి ఆ విషయాన్ని తెలుసుకున్నటువంటి మహాత్ములు తన ధ్యాస అంతా కూడా ఆ కృష్ణుడిపైనే ఉంటుంది. ఆ కృష్ణుడి నుండి మళ్లించకుండా అనన్య చిత్తంతో అని చెప్తున్నారు ఇక్కడ. సో ఎటువంటి వేరే లేకుండా మరి ఆ మహాత్ములు అంటే విశుద్ధ భక్తిలో
చక్కని సాంగత్వాన్ని పెంచుకుంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి ఆ విశుద్ధ భక్తులు మహావిష్ణువు వంటి శ్రీకృష్ణుని ఇతర రూపాల చేత కూడా ఆకర్షితులు కాకుండా ఆ భగవంతుణ్ణి ఆకర్షిస్తూ ఆ భగవంతుని యొక్క ఆ భక్తి భావనలోనే, కేవలం కృష్ణ భక్తి భావనలోనే ఆ కృష్ణుణ్ణి ధ్యానిస్తూ సదా వారు కృష్ణ భక్తి భావనలో నిశ్చితమైనటువంటి భగవత్ సేవలో నెలకొని ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు తదుపరి శ్లోకంలో ఆ మహాత్ముల గురించి ఇంకా చెప్తున్నారు. సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సో ఈ విధంగా ఉన్నటువంటి మహాత్ములు ఆ భగవంతుని యొక్క పూర్తి భక్తియుత సేవలో నెలకొన్నటువంటి మహాత్ములు ఎల్లప్పుడూ నా యొక్క దివ్య లీలలను గానం చేస్తూ దృఢమైన సంకల్పంతో పరిశ్రమిస్తూ, సో దృఢమైనటువంటి నిశ్చయంతో ప్రయత్నిస్తూ, మరి వినయంతో ఆ భగవంతుని ఎదుట ప్రణమిల్లుతూ భక్తితో నిరంతరము ఆయనను ఆరాధిస్తూ ఉంటారు అని ఆ భగవంతుడే చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని మరి ఆ నిరాకార లక్షణము అనేది బ్రహ్మజ్యోతి పట్ల అనురక్తుడైనటువంటి వాడు భగవద్గీతలో మహాత్మునిగా వర్ణించబడడం లేదు. సో మరి ఇక్కడ ఆ భగవంతుని గురించి శ్రవణ కీర్తనాలతో కూడినటువంటి మహాత్ముడు వివిధ రకాలైనటువంటి భక్తియుత సేవలో నెలకొంటాడు అని చెప్తారు. ఎందుకంటే భాగవతంలో చెప్పబడుతున్నట్లుగా శ్రవణం, కీర్తనం, విష్ణు స్మరణ అంటే మనకి నవవిధ భక్తి మార్గాల ద్వారా ఆ భగవంతుణ్ణి మరి సేవించవచ్చు. అందులో ఏ ఒక్క మార్గాన్ని పరిపూర్ణంగా చేసినా అతడు ముక్తుడవుతాడనే చెప్పబడుతూ ఉంటుంటుంది. సో కాబట్టి మరి ఆ దృఢమైనటువంటి నిశ్చయంతో మరి పూర్ణ కృష్ణ భక్తి భావనలో వాళ్ళు, అంటే ఇక్కడ పూర్ణ కృష్ణ భక్తి భావన అంటే మానసిక, శారీరక, ఆ వాచిక కలాపాలన్నీ కూడా మానసికంగా కానీ శారీరకంగా చేసేటువంటి కానీ మాటల ద్వారా చేయబడేటువంటివన్నీ కూడా ఆ కృష్ణ భగవాన్ వారి యొక్క సేవలోనే నెలకొని ఉంటాయి అని చెప్తారు. ఆ విధంగా అనన్యమైనటువంటి భక్తియుత సేవ, మరి ఆ విధంగా ఆ భక్తియుత సేవే కేవలమైనటువంటి సులభమైనది కాకుండా ఆ సుఖంగా నిర్వహింపదగినటువంటిది అని కూడా, సుసుఖం అని చెప్పబడుతూ ఉన్నటువంటిది, సుఖంగా నిర్వహించగలిగేటువంటిది. కనుక భక్తియుతమైనటువంటి సేవ చేయడానికి తీవ్రమైనటువంటి తపో వ్రతాలను చేపట్టవలసినటువంటి అవసరం కూడా లేదు అని చెప్తారు. ఒక ప్రామాణికమైనటువంటి గురువుని దరిచేరి ఆయన యొక్క మార్గదర్శకంలో, ఆయన యొక్క నిర్దేశంలో మరి భక్తియుతమైనటువంటి సేవలో గడిపేయగలుగుతారు అని చెప్తారు. సో మరి మనకున్నటువంటి వర్ణాశ్రమ విధానాలలో గృహస్థుడుగా ఉన్నా, సన్యాసిగా ఉన్నా, బ్రహ్మచారిగా ఉన్నా, ఈ ప్రపంచంలో ఎక్కడ ఏ స్థానంలో ఉన్నా ఆ భగవంతుని యొక్క భక్తియుత సేవను కలిగి మరి ఉన్నటువంటి వాడు మహాత్ముడవుతాడు అనేటువంటిది చెప్తూ ఉన్నారు. ఈ మహాత్ములు ఎల్లప్పుడూ కూడా ఆ భగవంతుని యొక్క లీలలను ఎక్కడున్నా, ఏ ప్రదేశంలో, ఎటువంటి స్థితిలో ఉన్నా దృఢ సంకల్పంతో ప్రయత్నిస్తూ వినయంతో ఆ భగవంతునికి ప్రణమిల్లుతూ నిరంతరము ఆ భగవంతుణ్ణి భక్తితో ఆరాధిస్తూ ఉంటారు అని చెప్తూ ఉంటారు. మహాత్ముని యొక్క కార్యకలాపాలు ఎప్పుడు కూడా ఎల్లప్పుడూ ఆ భగవంతుణ్ణి కీర్తిస్తూనే ఉంటారు. దృఢమైనటువంటి విశ్వాసంతో ఆ భగవంతుని ఎడ ఉంటారు. ఆ భగవంతునికి ఎప్పుడు కూడా ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఆ భగవంతుని యందే లీనమై ఉంటారు అని చెప్పబడుతూ ఉన్నటువంటి.
సో ఇంకా చెప్తూ ఉన్నారు, జ్ఞానయజ్ఞేన చాపన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుదా విశ్వతోముఖం. సో ఇంకా చెప్పబడుతున్నటువంటి అంశం ఏంటంటే, మరికొందరు జ్ఞాన సమపార్జన యజ్ఞంలో నిమగ్నమై నన్ను చాలా రకాలుగా ఆరాధిస్తూ ఉంటారు అని చెప్తున్నారు. అంటే కొందరేమో ఆ భగవంతుడు తమతో అభేదమైనటువంటి ఏకత్వంగాను, అద్వితీయుడుగాను, మరి మరికొందరు వేరుగా, మరి ఇంకా కొందరు విశ్వరూపుడుగా అనంతమైనటువంటి ఆవిర్భావంలో ఆ భగవంతుణ్ణి ఆరాధిస్తారు. అంటే జ్ఞాన సాధన యజ్ఞంలో నెలకొన్నటువంటి ఇతరులు ఆ దేవదేవుణ్ణి అద్వితీయునిగాను, బహురూపుడుగాను, విశ్వరూపుడుగాను పూజిస్తారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఆ కృష్ణ భక్తి భావనలో ఉన్నవారు, కృష్ణుడు తప్ప ఇంకేది కూడా తెలియని వారు మహాత్ములుగా చెప్పబడుతున్నటువంటిది ఇక్కడ వరకు. కానీ మరి మహాత్ముని స్థితిలో లేకపోయినా నానా రకాలుగా ఆ శ్రీకృష్ణ భగవాన్ని కూడా అర్చించేటువంటి కొందరు ఉన్నటువంటి వాళ్ళని చెప్తూ ఉన్నారు. సో ఇంతకుముందు చెప్పినటువంటి మనకి చెప్పబడుతున్నట్లుగా ఆపదలలో ఉన్నటువంటి వారు, సంపదలను కోరుకునేటువంటి వారు, జిజ్ఞాసువులు, జ్ఞాన సాధనలో నెలకొని ఉన్నటువంటి వారు మరి ఆ భగవంతుణ్ణి ఆశ్రయిస్తూ ఉంటూ ఉంటారు. అందుకే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, అహం క్రతురహం యజ్ఞ స్వదాహమహమౌషధం మంత్రోహమహమేవాజ్యం అహమగ్నిరహం హుతం. సో ఇంకా చెప్తున్నారు ఆయన, కానీ ఓ అర్జున, నేనే వైదిక క్రతువును, నేనే యజ్ఞమును, మరియు పితృదేవతలకు సమర్పించే నైవేద్యమును కూడా నేనే, నేనే ఔషధమును, నేనే వేదమంత్రమును, నేనే ఆజ్యము అంటే నెయ్యి, నేనే అగ్నిని, నేనే సమర్పించే కార్యమును అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ ముఖ్యంగా సమస్తము ఆ భగవంతుడే, సమస్తము ఆ భగవంతుడి నుండే వస్తూ ఉన్నటువంటి విషయంగా ఇక్కడ మనకి చెప్పబడుతూ ఉండేటువంటిది. ఆ జ్యోతిష్టోమయం మమం అని తెలపబడేటువంటి వైదిక యజ్ఞం కూడా శ్రీకృష్ణుడే అని చెప్తుంటారు. అలాగే స్మృతిలో పేర్కొనబడినటువంటి మహాయజ్ఞం కూడా ఆ పితృలోకాలలోనికి అర్పించేటువంటి ఆహుతి లేదా పితృలోక ప్రీత్యర్థము నిర్వహించేటువంటి యజ్ఞం కూడా శ్రీకృష్ణుడే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే నీ రూపంలో మరి అలాగే ఇంకా ఔషధంగా పరిగణించబడేటువంటివి ప్రతిదీ కూడా ఆ భగవత్ సంబంధమే, ప్రతిదీ కూడా మరి ఆ విధంగా ఉపయోగించేటువంటి సంబంధాలలో ఉచ్చరించేటువంటి మంత్రాలు ఔషధంగా పరిగణించబడతాయని చెప్తారు. అవన్నీ కూడా ఆ భగవంతుడే, శ్రీకృష్ణుడే అని చెప్తారు. యజ్ఞంలో ఆహుతి ఇవ్వడానికి పాల పదార్థాలతో తయారు చేసేటువంటి పలు ఇతర రకాలైనటువంటి పదార్థాలు కూడా ఆ భగవంతుడే అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉంటుంది. అవన్నీ కూడా ఆ భగవంతుని యొక్క భిన్న శక్తిగా చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే మనకి వేదాలలో కర్మకాండ విభాగాలలో చెప్పబడినటువంటి వైదిక యజ్ఞాలన్నీ కూడా పూర్తిగా శ్రీకృష్ణుడే అని చెప్తారు. అంటే ఆ కృష్ణ భగవానుల వారి యొక్క భక్తియుత సేవలో నెలకొన్న వారిని వేదాలలో చెప్పబడినటువంటి సమస్త యజ్ఞాలు చేసినటువంటి వారిగానే తెలియబడుతూ ఉంటుంటారు అనేది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ క్రతువు అంటే యజ్ఞం అంటే వేదాలలో చెప్పబడేటువంటి అగ్నిహోత్ర యజ్ఞము వంటివి, ఇతర స్మృతులలో చెప్పబడేటువంటి ఆ వైశ్య దేవ యజ్ఞాలు వంటివి అన్నీ కూడా మరి
వైద్య శాస్త్రంలో ఉపయోగించేటువంటి మొక్కల్లో వ్యాధిని నయం చేసేయగలిగేటువంటి ఔషధాలు అనేటువంటి పదాలు. సో ఆజ్యం అంటే నెయ్యి మనకి, అలాగే హుతం అంటే సమర్పించేటువంటి కార్యం, సమస్తము ఆ భగవంతుడే అనేటువంటిది మనకి పూర్వపు ఆ శ్లోకాల ద్వారా తెలియబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, పితాహమస్య జగతో మాతా దాతా పితామహః వేద్యం పవిత్రమోంకార రుక్సామయజురేవ చ. సో ఇంకా చెప్తున్నారండి, ఈ జగత్తుకు నేనే తండ్రిని తల్లిని. పితామహస్య జగతో మాతా దాత పితామహ అంటే ఈ సమస్త జగత్తుకు కూడా తండ్రిని తల్లిని పితామహు పోషకుడిని సంరక్షకుడిని. తండ్రిని నేనే, తల్లిని నేనే, సంరక్షకుడుని నేనే, పితామహుడును నేనే అయి ఉన్నాను అని చెప్తారు. అలాగే జ్ఞాన లక్ష్యము, జ్ఞానం యొక్క లక్ష్యము అంటే పవిత్రం చేసేటువంటి వాడు. అలాగే జ్ఞానం యొక్క లక్ష్యము, అలాగే ఆ పవిత్ర ఓంకారం శబ్దము, ఓంకారం కూడా భగవంతుడే అని చెప్తున్నారు. ఇంకా ఋగ్వేదము, సామవేదము మరియు యజుర్వేదము, ఋగ్వేదము, సామవేదము, యజుర్వేదాలు కూడా నేనే. అంటే అన్ని వేదాలు కూడా ఇక్కడ ముఖ్యంగా కదిలేవి కదలనివి సమస్త సృష్టులు శ్రీకృష్ణుని యొక్క శక్తి వివిధ కలాపాల రూపంలోనే మనకి ప్రకటితమవుతూ ఉన్నాయి అని చెప్పబడుతూ ఉన్నటువంటిది. ఈ భౌతిక అస్తిత్వము ఆ భగవంతుని యొక్క మరి శక్తులలో ఉన్నటువంటి ఒకటిగా ఉండేటువంటిది. మరి ఈ ప్రకృతి యొక్క నిర్మాణంలో వారిలో కొందరు మనకు తండ్రిగాను, తల్లిగాను, తాతగాను, సృష్టికర్తగాను కనిపించిన నిజానికి వారందరూ కూడా ఆ భగవంతుని యొక్క అంశలే. మమైవాంశో జీవలోకి అంటూ చెప్పబడుతూ ఆ భగవంతుని యొక్క అంశలే అనేటువంటిది. సో అలా అలా మనం వెళ్తే ఆ క్రమంలో మనకి ఆ భగవంతుడే ఈ మొత్తానికి ఆధారము అనేటువంటి విషయము మనకి తెలియబడుతూ ఉండేటువంటిది. ఎందుకంటే ఈ మొత్తం కూడా ఆ భగవంతుని యొక్క ద్వారానే వచ్చినటువంటి విషయంగా మనము చూస్తూ ఉండేటువంటి ఈ మొత్తము మనము వెతుక్కుంటూ వెళ్తే చివరికి ఆ భగవంతుడితోనే మనకున్నటువంటి సంబంధాన్ని మనము తెలుసుకునేటువంటిది. సో ఇంకా చెప్తున్నారు, గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిదానం బీజమవ్యయం. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, గమ్యమును అంటే లక్ష్యము, పోషకుడును భరించేటువంటి వాడు, అలాగే ప్రభువుని, సాక్షిని, నివాసమును, ఆశ్రయమును, అత్యంత ప్రియమైన మిత్రుడును, అత్యంత మిక్కిలి సన్నిహితమైనటువంటి మిత్రుడును కూడా నేనే. సో నేనే సృష్టిని, ప్రళయమును, సర్వాధారమును, మరి ఆ విశ్రాంతి స్థానమును, ఆ నిత్య బీజమును, అవ్యయమైనటువంటి బీజమును, బీజం అవ్యయం, అవ్యయమైనటువంటి నిత్యమైనటువంటి ఆ బీజం కూడా ఆ భగవంతుడే అనేటువంటి విషయము ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి గతిర్ భర్త అని చెప్పబడుతుంది. గతి అంటే మనం చేరుకునేటువంటి గమ్యము అని అర్థం వస్తుంది. సో మరి ఎవరు తెలుసుకున్నా తెలుసుకోకపోయినా, ఎవరు ఒప్పుకున్నా ఒప్పుకోకపోయినా, ప్రతి జీవుడి యొక్క మరి చర్మగతి శ్రీకృష్ణుడే.
మరి శ్రీకృష్ణుణ్ణి ఎరగని వాడు ఎవడైతే ఉంటాడో వాడు గతి తప్పిన వాళ్ళు అని చెప్తూ ఉంటుంటారు. మరి అతడేదో పురోభివృద్ధి చెందుతూ ఉన్నాడు అని అనుకుంటే అది పాక్షికమో లేదో భ్రాంతి మాత్రమే అవుతుంది తప్ప వాస్తవము కాదు అనేటువంటి విషయాన్ని మనము అవగాహన చేసుకోవలసినటువంటిది. సో ఇంకా చెప్తున్నారు, తపామ్యహమహం వర్షం నిగృహ్ణామ్యుత్సృజామి చ అమృతం చైవ మృత్యుచ్చ సద సచ్చాహమర్జున. సో ఓ అర్జున, వేడి నొసగు వాడను నేనే, అంటే నేనే వేడిని ఇస్తాను అని. మరి వర్షమును నిరోధించు వాడను నేనే, అంటే నేనే వర్షమును ఆపుతాను. మరియు వర్షమును కురిపించువాడను నేనే, అంటే నేనే వర్షాన్ని కురిపిస్తాను, ఆపుతాను, వర్షాన్ని కురిపిస్తాను అని చెప్తున్నారు. మరియు ఇంకా చెప్తున్నారు, అమృతం చైవ మృత్యుచ్చ, అమృతమును మరియు మృత్యువును రెండు కూడా నేనేం చెప్తున్నారు. అమృతత్వము ఆయనే, మృత్యు స్వరూపం కూడా ఆ భగవంతుడే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సత్ అసత్తులు, సత్ అంటే శాశ్వతమైనటువంటిది, అంటే ఆత్మ జీవు. అలాగే అసత్ అంటే భౌతిక పదార్థము, రెండు కూడా నాలోనే ఉన్నాయి అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే శ్రీకృష్ణ భగవానుడు ఆయన యొక్క విభిన్నమైనటువంటి శక్తుల చేత మరి విద్యుత్ సూర్యుని ద్వారా వేడి వెలుతుర్లను మనకి ప్రసరిస్తూ ఉన్నటువంటిది. అలాగే ఎండాకాలంలో వర్షం, ఆకాశం నుండి వర్షం కురవకుండా నిరోధించేది శ్రీకృష్ణుడే అని చెప్తున్నారు. ఇక వర్షాకాలాలలో అతడే ఎడతెరిపి లేని వానలను కూడా కురిపించేటువంటి వాడు ఆ భగవంతుడే అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, వేడి నొసగువాడను నేనే, వర్షమును నిరోధించువాడను మరియు వర్షమును కురిపించువాడను నేనే. అలాగే అమృతతత్వము ఆయనే, అంటే శాశ్వతంగా ఎప్పటికీ ఉండేటువంటి ఆ తత్వం. మరి మృత్యువు, ఈ రెండు కూడా ఆ భగవంతుడే చెప్తున్నారు. ఇంకా చెప్పబడుతున్నటువంటి అంశం ఏంటంటే, ఈ తాత్కాలికమైనటువంటి భౌతిక పదార్థము, శాశ్వతమైనటువంటి ఆత్మ రెండు కూడా భగవంతుడే అని చెప్తారు. ఎందుకంటే భౌతిక పదార్థము, ఆత్మ, ఈ రెండు కూడా ఆ రెండు మరి సమస్త సృష్టులను కలిగి ఉండేటువంటి బ్రహ్మాండమైనటువంటి విశ్వరూపం కూడా కృష్ణుడే. సో ఆ విధంగా సమస్తము ఆ భగవంతునికి సంబంధించినదిగా మనము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, త్రైవిద్యామాం సోమపా పూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం పార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఆ అంశాలలో స్వర్గలోకాలను కోరుకుంటూ వేద అధ్యయనము చేసి సోమరసం త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైనటువంటి వీరు
స్వర్గాధిపతి అయిన ఇంద్రుని యొక్క పుణ్యలోకానికి వెళతారు మరియు దేవతల విలాస భోగాలన్నీ అనుభవిస్తారు అంటూ ఇక్కడ త్రైవిద్య అనేటువంటి పదము ముఖ్యంగా మనల్ని సామవేదము, యజుర్వేదము, ఋగ్వేదము అనేటువంటి 3 వేదాలను సూచిస్తుంది అని చెప్తుంటారు. ఈ 3 వేదాలను అధ్యయనం చేసినటువంటి వాడు చేసినటువంటి బ్రాహ్మణుడే త్రివేది అనబడేటువంటి వాడు. మరి ఈ 3 వేదాల నుండి లభించేటువంటి జ్ఞానం పట్ల అమితానురక్తుడైనటువంటి వాడు ఎవడైనా సంఘంలో గౌరవించబడతారు అని చెప్తారు. కానీ ఆ దురదృష్టవశాత్తు ఇక్కడ జరుగుతుంది ఏంటంటే, వేద అధ్యయనం యొక్క చర్మ ఉద్దేశ్యమును తెలియనటువంటి వేద పండితులే చాలా మంది ఎక్కువగా ఉన్నటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటిది. ఎందుకంటే దాని పేరు చెప్పుకుని వేరే విధమైనటువంటి భావనల్లో ఎక్కువగా నిమగ్నమయ్యేటువంటిదే మనం చూస్తూ ఉంటుంటాం. ఎందుకంటే శ్రీకృష్ణ భగవానుడే పరమగమ్యం అయినప్పటికీ కూడా భిన్నమైనటువంటి విషయాలను బోధించేటువంటి వాళ్ళు ఎంతో మంది ఉన్నటువంటిది. సో కనుక మరి నిజమైనటువంటి త్రివేదులు అంటే ఆ వేదాలను అధ్యయనం చేసినటువంటి బ్రాహ్మణుడైనటువంటి త్రివేది మరి ఇక్కడ ఆ భగవంతుని యొక్క పాద పద్మాలను ఆశ్రయించి అతని ప్రీత్యర్థమే విశుద్ధమైనటువంటి భక్తియుత సేవలో నెలకొని ఉంటారు అని చెప్తారు. ఆ భక్తియుత సేవ హరే కృష్ణ మహామంత్ర జపము, దాంతోపాటు వాస్తవాన్ని, యథార్థాన్ని తెలుసుకోవడానికి ప్రయత్నం చేసేటువంటి విషయాలను కూడా మనకు ఇక్కడ చెప్పబడుతూ ఉండేటువంటివి. సో ఆ విధంగా మరి ఈ ప్రకృతి కల్మషాల నుండి పవిత్రులైనటువంటి వారు ఉన్నత లోకాలైనటువంటి మహర్లోకము, జనలోకము, తపోలోకము వంటి ఉన్నతమైనటువంటి లోకాలకు లేదా స్వర్గలోకాలకు చేరుకుంటారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు. సో ఇంతకుముందు చెప్పినట్లుగా మనకి తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోక విశంతి ఏవం త్రయి ధర్మమను ప్రపన్న గతాగతం కామ కామాలభంతే. సో ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలలో ముఖ్యంగా స్వర్గలోకం యొక్క, ఎందుకంటే వారు ఆ విధంగా ఉన్నతమైనటువంటి లోకాలను చేరిన తదుపరి, ఎందుకంటే స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసేటువంటి వారు ఆ సోమరసాన్ని తాకి ఆ భగవంతుణ్ణి పరోక్షంగా ఆరాధిస్తూ వారి యొక్క పాపాలన్నీ తొలగిపోయిన తర్వాత పుణ్యత్ములై వారు ఇతరుల లోకాలలో, ముఖ్యంగా ఇంద్రలోకాలలో జన్మించి దేవభోగాలను అనుభవిస్తూ ఉంటుంటారు అని చెప్పబడుతుంది. సో ఆ విధంగా ఆ ఉన్నతమైనటువంటి లోకాలకు వెళ్ళినటువంటి వారు, అంటే ఆ స్వర్గలోకానికి వెళ్ళినటువంటి వారు ఆ స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగములను అనుభవించడం చేత వారి యొక్క పుణ్య ఫలమంతా కూడా తరిగిపోయి తరువాత వారు తిరిగి భూలోకంకి వస్తారు అంటూ చెప్తూ ఉన్నటువంటి, మరి ఆ విధంగా 3 వేద నియమాలను అనుసరించడం ద్వారా సో మరి ఆ భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేటువంటి వారు భూలోకానికి పదే పదే వచ్చి ఈ సైక్లిక్ ప్రాసెస్, రంగుల రాట్నం లాగా సైక్లిక్ లాగా జరుగుతూ ఉంటుంది. పుట్టడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, తనకు సంబంధించిన జీవులను ఉత్పత్తి చేయడము, దేహం క్షీణించడము, చివరికి నశించిపోవడం, మళ్ళీ జన్మించడం. సో ఈ విధంగానే మరి సాధారణ కర్మకాండంలో నిమగ్నమైనటువంటి వాళ్ళు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు అని చెప్తున్నారు.
అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యహం. సో ఇక్కడ ఆ భగవంతుడు ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే ఆ అనన్య చింత ఎంతో మాం ఏ జనా పర్యుపాసతే అంటూ చెప్తున్నారు. సో ఎవరైతే నా యొక్క దివ్య రూపముని స్మరిస్తూ మరి అనన్యమైనటువంటి భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపినటువంటి వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను, ఉన్న వాటిని కాపాడతాను అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క దివ్య రూపమునే ధ్యానిస్తూ, ఆ దివ్య రూపమునే స్మరిస్తూ అనన్యమైనటువంటి భక్తిలో నిమగ్నమైనటువంటి వారు మరి సర్వదా ఆ భగవంతుణ్ణి అర్చించేటువంటి వారికి లేనిదేదో అది సమకూర్చి పెడతాను అని చెప్తున్నారు, వారికి ఉన్నదానిని కాపాడతాను అని చెప్తున్నారు. అంటే కృష్ణ భక్తి భావన లేకుండా రక్షణ అంటే ఇక్కడ మనకి ఉండదు అని. అంటే కృష్ణ భక్తి భావన లేకుండా క్షణమైనా జీవించలేనటువంటి వాడు, అంటే శ్రవణ కీర్తనము, స్మరణము, వందనము, అర్చనము, పాదసేవనము, ఆత్మ నివేదనము, స్నేహము, ఆత్మ నివేదనము వంటి వాటిలలో ఆ భగవంతుని యొక్క భక్తియుత సేవలో నెలకొనేటువంటి వారు ఆ భగవంతుణ్ణి తలచకుండా ఉండలేరు అని చెప్తారు. సో మరి అటువంటి మంగళమయాలు, ఆధ్యాత్మిక శక్తి పూర్ణాలు అయినటువంటి వారికి ఇక ఆ భగవంతుడు అన్ని సమకూర్చి పెడతాను అనేటువంటిది ఇక్కడ చెప్తున్నారు. వారికి ఉన్నటువంటి వాటినన్నిటినీ కూడా రక్షిస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ సుధాముడు, అలాగే మరి ఆ భక్త ప్రహ్లాదుడు వంటి వారికి ఆ భగవంతుడు నిరంతరము వారి వెంటనే ఉండి వారికి రక్షణ అంటే సమకూర్చడము, లేనివి సమకూర్చడము సుధాముడి విషయంలో, అలాగే ప్రహ్లాదుడి విషయంలో ఆయన ఎప్పుడు నిరంతరము రక్షిస్తూ ఆ భగవంతుడు ఉండే. అంటే భక్తుడు ఎప్పుడైతే కృష్ణ భక్తి భావనలో ఉంటారో వారికి అతడు పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నప్పుడు ఇక వారికి ఏ విధమైనటువంటి క్లేశకరమైనటువంటి జీవితాలు ఉండవు, వారు పతనం చెందవలసిన అవసరం లేదు అని చెప్తున్నారు. సో ఎందుకంటే మనం ప్రహ్లాదుడి విషయంలో వారి యొక్క తండ్రి ఎన్నో ఇబ్బందులకు గురి చేసినప్పటికీ కూడా ఆయనకు ఏ విధమైనటువంటి ఇబ్బంది లేకుండా, ఎటువంటి క్లేశకరమైనటువంటి విషయాలలో అతడు ఇబ్బంది పడకుండా తన యొక్క స్థితిని అతడు జరుపుకున్నటువంటి విషయాన్ని చూస్తాము. సో ఇంకా చెప్తున్నారు, ఏప్యన్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్య విధిపూర్వకం. సో ఇంకా చెప్తున్నారు, ఓ కుంతీపుత్రుడా, ఇతర దేవతలకు భక్తులై శ్రద్ధతో పూజించేవారు కూడా నన్నే పూజిస్తారు, కానీ అది వారు తప్పుడు మార్గంలో అవిధిపూర్వకం అని చెప్తున్నారు. తప్పుడు మార్గంలో చేస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ముఖ్యంగా దేవతలను పూజించడంలో నెలకొనేటువంటి వ్యక్తులు పరోక్షంగా అట్టి పూజను ఆ భగవంతుడికే సమర్పిస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది.
అటువంటి వారు బుద్ధిమంతులు కారు అని చెప్తున్నారు శ్రీకృష్ణ భగవానులు వారు. ఎందుకంటే మరి వాస్తవమైనటువంటి విషయాలను మనం చూస్తూ ఆ భగవంతునికి ఉం, ఉం, సో ఇంకా చెప్తున్నారు, అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేన తచ్యవంతి తే. సో ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి, నేనే సమస్త యజ్ఞములకు భోక్తను మరియు ప్రభువును అయి ఉన్నాను, కానీ నా ఈ యొక్క దివ్య స్వభావమును తెలుసుకొనని వారు తిరిగి పుట్టవలసినదే. అంటే వాస్తవికమైనటువంటి విషయాలను తెలుసుకోలేనటువంటి అజ్ఞానంలో ఉన్నటువంటి వారు మళ్ళీ ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకోలేనటువంటి వారు పతనం చెందుతూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే వైదిక సాహిత్యంలో మనకి అనేక రకాలైనటువంటి యజ్ఞ నిర్వహణము ఉపదేశించబడినటువంటిది. అవన్నీ కూడా వాస్తవానికి అవన్నీ కూడా మరి ఆ భగవంతునికి సంబంధించి ఆ భగవంతుని యొక్క ప్రీతి కొరకు యజ్ఞో వైవిష్ణు అంటూ చెప్పబడుతున్నటువంటి యజ్ఞాలన్నీ కూడా విష్ణు భగవానుడి కొరకే నిర్దేశించబడినటువంటివి. మరి అటువంటి ఆ యజ్ఞం అంటే విష్ణువు, యజ్ఞం అంటే విష్ణువు లేదా విష్ణు ప్రీతి అర్థము మనిషి చేయవలసినటువంటివి. మనకి ఇంతకుముందు కూడా 3వ అధ్యాయంలో చెప్పబడినట్లుగా. సో మరి ప్రతిది కూడా జీవుడు విష్ణు యొక్క ప్రీత్యర్థము చేయవలసినటువంటిది. అందుకే ఇక్కడ చెప్తున్నటువంటి నేనే పరమ ప్రభువును కనుక నేనే సమస్త యజ్ఞాలకు భోక్తను అని చెప్తూ ఉన్నటువంటి అంశము మనకి ఇక్కడ నేనే అహం హి సర్వ యజ్ఞానాం భోక్తాచ ప్రభురేవచ అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆయనే పరమ ప్రభువు, ఆయనే సమస్త యజ్ఞాలకు భోక్త అని సాక్షాత్తు ఆ భగవంతుడే ఇక్కడ చెప్తూ ఉన్నటువంటిది. అయినా ఈ అల్పబుద్ధి కలిగినటువంటి మందమతులైనటువంటి జీవులు ఆ విధమైనటువంటి యథార్థాన్ని తెలుసుకోలేకుండా తాత్కాలికమైనటువంటి లాభాల కొరకు ఇతర దేవతార్చనం చేస్తూ ఉన్నటువంటి విషయాన్ని మనం చూస్తూ ఉంటుంటాం. ఈ భౌతికమైనటువంటి వాంఛలను, ఇంద్రియభోగ వాంఛలను నెరవేర్చుకోవడానికి మరి వారు చేస్తూ, కానీ మనం చేసేటువంటి ప్రతి పని ప్రతిదీ కూడా భగవంతుని యొక్క ప్రీత్యర్థం చేయవలసినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినో అపి మాం. దేవతలను పూజించేవారు దేవతాలోకాలలో జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు మాత్రమే నన్ను చేరుకుంటారు. ఎందుకంటే ఇక్కడ చాలా స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, చంద్రలోకానికో లేదా సూర్యలోకానికో లేదా ఇతర
ఏదైనా లోకానికి వెళ్ళాలని కోరిక ఉంటే మనిషి ఆ ప్రయోజనం కొరకు ఉద్దేశించబడినటువంటి ఆ విశేషమైనటువంటి వేద నియమాలను పాటించడం ద్వారా వాంఛితమైనటువంటి లక్ష్యాన్ని సాధించగలుగుతారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కనుకనే వేదాలలో కర్మకాండ విభాగంలో ఈ విషయాలను గురించి చాలా విస్తృతంగా చర్చించబడినటువంటిది. సో మరి ఆ వివిధ స్వర్గలోకాల్లో ఉన్నటువంటి దేవతలు విశేషమైనటువంటి ఆరాధనను అవి ఉపదేశిస్తూ ఉండేటువంటివి ఆ వాటిలో. కానీ మరి యజ్ఞ నిర్వహణ ద్వారా మనిషి పితృలోకాలను పొందగలుగుతాడు. అదేవిధంగా అతడు అనేకమైనటువంటి భూతలోకాలకు వెళ్ళి యక్ష రాక్షస పిచాచములు కాగలుగుతాడు అని చెప్తారు. మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు మాత్రము ఆ భగవంతుణ్ణి నిస్సందేహంగా ఆ వైకుంఠ లోకాలను అంటే విశుద్ధ భక్తులు దేవదేవుణ్ణి అర్చించేటువంటి విశుద్ధ భక్తులు పూర్తిగా ఈ మరి ఆ వైకుంఠ లోకాలు కృష్ణలోకములోకి చేరుకుంటారు. ఇవన్నీ కూడా ఆధ్యాత్మికమైనవి, భౌతికం కాదు. సో మరి ఆ భగవంతునికి మరి చేయవలసినటువంటిది చాలా స్పష్టంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుణ్ణి మరి ఆశ్రయించి ఆయనకు ప్రేమతోనూ భక్తితోనూ ఆయన యొక్క పూజను నెలకొల్పవచ్చు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. దానికి మనకి ఈ కలి కల్మషాల నుండి బయటపడే విధంగా మనకున్నటువంటి తరుణోపాయము ఆ భగవన్నామ స్మరణము. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామాన్ని కీర్తించడము, మహామంత్రాన్ని కీర్తించడము, స్మరించడం ద్వారా ఈ జన్మలోనే మరి పరిపూర్ణుడై భగవద్ధామానికి వెళుతారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి. సో ఆ భగవంతునికి ప్రేమతో విత్ లవ్ ఆ కుచేలుడు ఏదో తన ఇంట్లో ఉన్నటువంటి పిడికెడు అటుకులు ఇచ్చినటువంటి ఆ భగవంతునికి ఇస్తే ఆయనకు కావలసిన సమస్తాన్ని చేకూర్చినటువంటి వాడు భగవంతుడు. సో కాబట్టి కొన్ని అటుకులతోనే తృప్తి పడినటువంటి వాడు. అలాగే శ్రీరామచంద్రుడుగా అవతరించినప్పుడు శబరిమాత తను అడవిలో దొరికినటువంటి పండ్లను తీసుకొచ్చి వాటన్నిటిని కొరికి చూసి రుచిగా ఉన్నవో లేదో సూచిస్తే కూడా తీసుకున్నటువంటి వాడు. సో అంటే ప్రేమ, ఆమె ఇచ్చినటువంటి భక్తి తత్వము పారవశ్యము ఆ విధంగా ఉండేటువంటిది. అలాగే గజేంద్రుడు తన ఆపదలో ఉన్నప్పుడు కొలంలో తనకు లభించినటువంటి పుష్పాన్ని తీసి తన తొండంతో భగవంతునికి సమర్పించుకున్నటువంటిది. సో కనుక ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనటువంటిది అని చెప్తారు. ఆ సరళమైనటువంటి భక్తిని ఏ విధంగా కొనసాగించవచ్చో మనము చూద్దాము తదుపరి శ్లోకాలలో. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా